సఫర్ జరీ బ్రాసో శారీస్ అండి. మొత్తం శారీ ఇలానే ఉంటుంది. బార్డర్ పార్ట్లో మాత్రం ఇలా గ్లిటర్ వర్క్ వస్తుందండి. చూడండి, బార్డర్లో ఇలా గ్లిటర్ వర్క్ వస్తుంది. మొత్తం శారీ ఇలానే ఉంటుందండి. పళ్ళు పార్ట్ వచ్చి ఇలా ఉంటుంది. పళ్ళులో ఇలా పళ్ళుకి కూడా ఇలా గ్లిటర్ వస్తుందండి. మొత్తం టోటల్ బ్లౌజ్ వచ్చి ఇలా ఉంటుంది. వీటి కాస్ట్ వచ్చేసి 650 ఫ్రీ షిప్పింగ్. శారీ క్యాటలాగ్ వచ్చి ఇలా ఉంటుందండి. ఫస్ట్ కలర్ కాంబినేషన్ వచ్చి ఇలా ఉంటుంది, బ్లూ కలర్ కాంబినేషన్లో. నెక్స్ట్ ఎల్లో, నెక్స్ట్ రమా బ్లూ, ఆరెంజ్, పింక్, గ్రీన్, బ్లాక్ కలర్ కాంబినేషన్, రెడ్, మొత్తం ఇలా ఉంటుందండి. 650 ఫ్రీ షిప్పింగ్. నెక్స్ట్ ఎల్లో కలర్ కాంబినేషన్ ఉంటుందండి. బ్లౌజ్ వచ్చేసి ఇలా ఎల్లో వస్తుంది. ఇలా ఎల్లో బ్లౌజ్ ఉంటుంది. కలర్ కాంబినేషన్ బ్లూ కలర్ కాంబినేషన్లో ఉంటుంది. బ్లౌజ్ వచ్చి ఇలా బ్లూ కలర్లో బ్లౌజ్ ఉంటుంది. పళ్ళు ఇలా స్టోన్ వర్క్, పళ్ళు ఆరెంజ్ కాంబినేషన్ అండి. పళ్ళు ఆరెంజ్ వస్తుంది, బ్లౌజ్ కూడా ఆరెంజ్ ఉంటుంది. 650 ఫ్రీ షిప్. నెక్స్ట్ గ్రీన్ కలర్ కాంబినేషన్, గ్రీన్ ఉంటుంది. బ్లౌజ్ పళ్ళు ఇలా గ్రీన్ కలర్లోనే ఉంటాయి. బ్లౌజ్ పళ్ళు వచ్చి ఇలా రెడ్ కలర్లోనే ఉంటాయండి. పళ్ళు బ్లౌజ్ రెడ్ కలర్లోనే ఉంటుంది. పింక్ కలర్ కాంబినేషన్ అండి. మొత్తం శారీ ఇలానే ఉంటుంది. గ్రీన్ వస్తుంది ఫ్లవర్స్కి మధ్యలో. బ్లౌజ్ వచ్చి ఇలా జరీ బార్డర్తో ఉంటుంది. పళ్ళు వచ్చి ఇలా ఉంటుంది. నెక్స్ట్ బ్లాక్ కలర్ కాంబినేషన్. మొత్తం పళ్ళుకి వచ్చి ఇలా వస్తుంది, బ్లౌజ్ ఇలా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.